มา สวัสดีเพื่อนๆ ทุกคน มา ยายจันจะเล่าให้ฟังต่อไปเนาะจ้ะ งานที่คนเฮาอะ การที่มาอยู่เมืองนอกนะเนาะจ้ะ การที่ย้ายมาอยู่นำสามีในต่างแดนต่างประเทศเนาะจ้ะ มันใช้ชีวิตแตกต่างกันเด้อจ้ะเด้อ คนที่เพิ่นมีเนาะจ้ะ อันนี้ยายจันขอฝากเป็นอุทาหรณ์สอนใจรุ่นที่สิเดินสายฝอเนาะพี่น้อง อันนี้ข้อยฝากเตือนและผู้ใดมาเบิ่งคลิปกะเบิ่งว่า เบิ่งแล้วใช้สติเนาะจ้ะ อันนี้ยายจันสิเว้าเรื่องจริงความจริงให้ฟัง เมื่อมาอยู่ เมื่อคิดว่าสิเล่นสายฝอเนาะจ้ะ หนึ่ง อย่าเตรียมใจว่าสิมานั่งกินเงินเดือนเขา สิมานั่งอยู่นอนกินเด้อจ้ะ อย่าเตรียมใจ อันนี้พวกเจ้าคิดผิดเด้อจ้ะเด้อ พวกเจ้าคิดผิด มาบ้านเขามันก็ต้องเฮ็ดตามกฎประเพณี ตามกฎบ้านเขาเนาะจ้ะ คุณต้องมีงานทำ คุณต้องเรียนหนังสือได้ภาษาเขานิดๆ หน่อยๆ ก็ช่างเนาะจ้ะ แต่ให้มีงานเฮ็ด ไม่ใช่ว่าจะมานั่งอยู่นอนกินเด้อ อันนี้ยายจันขอเว้าให้เป็นคติเตือนใจ อย่าคิดว่าคนที่ได้ผัวฝรั่งแล้วเขาสิรวยไปหมด บ่แม่นว่าคนที่ได้ฝอแล้วต้องรวยต้องนั่น มันสิรวยสิจนมันขึ้นอยู่กับตัวของเฮาเองเนาะจ้ะ จะรวยหรือจน มันขึ้นอยู่กับตัวของเฮาที่เฮาจะปฏิบัติตัวแบบใด เมื่อเฮามาใช้ชีวิตร่วมกันอยู่ในต่างประเทศแล้วเนาะจ้ะ หนึ่ง เฮาคบหมู่บ่ เฮาสังสรรค์ปาร์ตี้บ่ เฮาใช้ของหรูของราคาแพงเกินโตบ่เนาะจ้ะ เงินเดือนเฮาเท่าใดเนาะจ้ะ เฮาเฮ็ดงานได้เดือนละเท่าใด เฮาใช้เงินเกินโตบ่เนาะจ้ะ อันนี้ยายจันบ่ได้ว่าเด้อ อันนี้ยายจันตามบอกไว้ บอกกันให้ฮู้ให้ฟังเนาะจ้ะ บ่แม่น บ่แม่นว่าสิมานั่งใช้เงินเขาอย่างเดียวเนาะจ้ะ การที่สิมีเงินได้ก็คือขยันทั้งสองทาง ขยันทั้งสองฝ่าย ผัวก็ขยัน เมียก็ขยัน แล้วเฮาเว้ากันแบบใด เฮาจั่งค่อยหาเงินร่วมกัน แล้วเฮาหาเงินตั้งเป้าแบบใด เฮาใช้ชีวิตเป้าหมายอันใดแบบใดไปทางใดเนาะจ้ะ เฮาสองคนต้องคุยกันว่าสิ่งใดมันสิดี สิ่งใดที่บ่ดี เฮาก็บ่นำมาใช้ การที่ยายจันมาอยู่ในต่างประเทศกับผัวเนาะจ้ะ ยายจันเห็นรุ่นน้องเป็นไอดอลเนาะจ้ะ รุ่นน้องเป็นไอดอล เขาขยันเนาะจ้ะ เขาขยัน เขามีเงินเก็บ เขามีทุกอย่าง เขามีพร้อมทุกอย่าง เขามีเพียงพอ เขาอายุน้อยๆ แต่ยายจันรับเขาเป็นไอดอลเนาะจ้ะ และอีกหลายๆ คนที่ยายจันเห็นมาอยู่นี่เป็น ยายจันบ่ได้ดูถูกเด้อพี่น้อง ยายจันบ่ได้ดูถูก ยายจันเอาพวกที่ย่ำแย่มาเป็นแรงผลักดันว่า กูต้องบ่เป็นคือคนอื่น กูต้องบ่เป็นคือเขา กูต้องมีเงิน เฮาต้องมีเงินจั่งใดก็ซ่าง เฮาได้ออกมาจากบ้านแล้ว มุ่งหวังอย่างเดียวคือมาหาเงิน บ่แม่นมาหาความสบายเนาะจ้ะ มามุ่งหวังทำงานเก็บเงิน เพื่อจะได้นำไปใช้กลับไปบ้านเฮาให้สุขสบายเนาะจ้ะ มีโอกาสมาอยู่ในต่างประเทศแล้ว กับสามีแล้ว เฮาเฮ็ดจั่งใด ทำวิกฤตให้เป็นโอกาสเนาะจ้ะ ทำวิกฤตให้เป็นโอกาส หนึ่ง เฮามีงานทำแล้ว เฮาก็ต้องเก็บเงินให้ได้หลายที่สุด เก็บเงินให้ได้หลายมากที่สุดซะก่อน เฮาจั่งค่อยอยากกินหยังก็ได้กิน อยากซื้อหยังก็ได้ซื้อเนาะจ้ะ เมื่อเฮาเก็บเงิน อันนี้บ่ได้สอนเด้อ อันนี้ตามยายจัน อันนี้ตามข้อยเนาะจ้ะ ข้อยเก็บเงินไว้ซะก่อนเนาะจ้ะ เมื่อข้อยคิดว่าข้อยมีเงิน ในบัญชีเพียงพอแล้ว ข้อยอยากซื้อหยังข้อยจั่งค่อยซื้อ แต่ข้อยบ่ได้เล่นของราคาแพงเลยจ้ะ สิ่งที่ยายจันมักก็คือทองเนาะจ้ะ ทองกับเพชร แต่เพชรนี่ยายจันจะบ่อันนั้น แต่ว่ายายจันมักทองเนาะจ้ะ มักสะสมทองเนาะจ้ะ มักสะสมทอง ชอบทองมากกว่าเนาะจ้ะ เฮามีเงินเพียงพอแล้ว บ่ต้องไปกังวลว่าผู้ใดสิติฉินนินทาพี่น้อง ไม่ต้องไปกังวล เพราะว่าเราไม่ได้ไปขอเขากิน อยู่ในต่างแดนเราไม่ได้ไปขอใครกินเลย เราไม่ไปวุ่นวายกับชีวิตครอบครัวของคนอื่น เราไม่ได้ไปสร้างความเดือดร้อนให้คนอื่นเขาเนาะจ้ะ เฮาสุขอยู่ในครอบครัวเฮา เฮามีกินมีอยู่อยู่ในครอบครัวเฮา เราไม่ได้ไปทำความเดือดร้อน อีกหนึ่ง เราไม่ได้ไปนินทาว่าร้ายชาวบ้านชาวเมืองเขา แล้วเราไม่ได้ไปอิจฉาเนาะจ้ะ เฮาบ่ได้ไปอิจฉาครอบครัวคนอื่น เฮาบ่ได้ไปอิจฉาคนอื่น เฮาอยากได้ เฮาเฮ็ดเอาสองคนผัวเมีย อันนี้ยายจันขอฝากเป็นคติเตือนใจเนาะจ้ะ เว้าสู่กันฟัง แล้วมีอีกหลายๆ คลิปที่ยายจันสิเว้าให้ฟัง ถ้าผู้ใดอยากฟัง อยากติดตามยายจันก็กดติดตามได้เด้อจ้ะ แล้วก็มีคอมเมนต์ใดที่บ่เหมาะสมก็ มีคอมเมนต์ใดดีๆ ก็คอมเมนต์กันมาได้เนาะจ้ะ อันนี้ถ้าฮักยายจัน หรืออยากติดตามชีวิตยายจันเป็นแบบใด อยากเอายายจันเป็นไอดอล หรืออยากเอายายจัน ยายจันเว้าตรงๆ ยายจันพูดตรงๆ นะ ยายจันสิบ่เอาโลกสวยมาให้พวกเจ้าเห็น ยายจันจะเอาชีวิตจริงในครอบครัวยายจันมาให้พวกเจ้า นำเสนอพวกเจ้า ให้พวกเจ้าได้เห็นกันเนาะพี่น้อง อันนี้มื้อนี้ยายจันก็ขอฝากยุติคลิปไว้ส่ำนี้ ก็ถ้าผู้ใดสนใจก็ขอกดติดตามเนาะจ้ะ